নমস্কার দর্শক বন্ধুরা, ফিশিং লাইন চ্যানেলে আমি আপনাদের স্বাগত জানাচ্ছি। এখন যে ভিডিওটি দেখছেন সেটি চীনা বাসুদেবপুরের কোচো পুকুরের ভিডিও। এটা প্রথম দিনের ভিডিও, যেখানে প্রথম দিনের রিপোর্ট খুবই ভালো ছিল। তো আমরা দেখব সেখানকার বেশ কিছু মাছ ধরার ছবি, এবং আমি আপনাদের এখানে কী পরিমাণ মাছ উঠেছিল তার ভিডিও পরে দেখাবো নিশ্চয়ই। তো আসুন দেখুন বাকি ভিডিওটি কীরকম লাগে, এবং একের পর এক যে মাছ ধরার কাতলা মাছগুলো উঠছে সেই মাছগুলো ধরার ভিডিওগুলো দেখুন, এবং আমাদের যোগাযোগের জন্য নম্বরটা নিচে ডিসপ্লেতে আপনারা দেখতে পাচ্ছেন। তো আসুন দেখুন কোচো পুকুর, চীনা বাসুদেবপুর। এবং ভিডিওটি ভালো লাগলে লাইক শেয়ার সাবস্ক্রাइब করতে ভুলবেন না। बेल आइकनটি प्रेस করে রাখবেন নতুন ভিডিও আপलोडेর সঙ্গে, যাতে नोटिफिकेशन পেয়ে যান তার জন্য। तो दोस्तों अभी जो वीडियो आप लोग देख रहे हैं ये है चीना बासुदेवपुर में कोचो तालाब का वीडियो है, जो पहले दिन का वीडियो है, जहाँ पे ये कंपटीशन पहले दिन का शुरू हुआ था, उसी दिन का ये वीडियो आप लोग देख रहे हैं। तो आइए मेरे साथ देखिए एक से बढ़कर एक मछली पकड़ने का वीडियो, और पहले दिन का रिपोर्ट अच्छा भी था। तो आइए मेरे साथ देखिए बाकी वीडियो, और चैनल को अच्छा लगे तो ये वीडियो लाइक शेयर सब्सक्राइब करना मत भूलिएगा, और बेल आइकन को प्रेस करके रखिएगा नया वीडियो अपलोड के साथ ही आपको नोटिफिकेशन मिलने के लिए। साइज